ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย คุณงามความดีตี้ทำไว้ในอดีต และก๋ำลังจะทำเวลานี้ ได้มาปกปักฮักษาป้อแม่ ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ตลอดเถิงข้าราชก๋านบ้านเมือง ตำรวจ ทหาร ป้อก๊าพาณิชย์ ขับรถฮับจ้าง และผู้ใช้แรงงานทุกท่าน หื้อมีความสุขก๋าย สุขใจ๋เหมือนกั๋นทั่วหัวตั๋วคน ตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลาย ได้ประนมมือขึ้นไหว้พระ หื้อเป๋นสิริมงคลต่อไป กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิ ปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง มาแล้วเน่อ มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงในบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงเตาไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง ธรรมะเป๋นอาหารใจ๋ พุทธภาษิตตี้ยกมาเมื่อตะกี้นั้นว่า กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง แปลว่า ก๋านฟังธรรมต๋ามก๋าลต๋ามเวลา เป๋นมงคลประเสริฐ สิ่งตี้เป๋นมงคล มาเถิงบ้านมาเถิงหู ท่านสาธุชนตังหลายแล้ว อย่าไปลืมว่าเสียงธรรมะนี้เป๋นเสียงตี้เป๋นมงคล เปื้อจะได้เอามากำจัดมารร้ายต่างๆ อันอยู่ในบ้านในจองในหอในเฮือนของเฮา มารตี้ว่านั้นก็คือกิเลสมาร มารคือกิเลส เกยผิดเกยเถียงกั๋น ก็เบาบางไปพ่อง ปี้น้องบ้านใก้เฮือนเคียง ก็ม่วนใจ๋ไปพ่อง เพราะว่ายั้งจากก๋านผิดก๋านเถียงกั๋น เมียผิดผัว ผัวก็เบาใจ๋ ผัวผิดเมีย เมียก็เบาใจ๋ อันนี้คือสิ่งตี้เป๋นมงคล ลูกหลานบ่ฟังกำป้อกำแม่ บ่าเดี่ยวนี้ดีขึ้นมา ป้อแม่เบาใจ๋ลง ก็เป๋นสิ่งตี้เป๋นมงคล เกยกิ๋นง่ายจ่ายโอย พยายามประหยัดลงไป ก็เป๋นมงคล บ้านใดบ่มีแมวหนูล่า บ้านใดบ่มีคนจ๋าคนว่า จ้างฉิบหาย อันนี้เป๋นกำโบราณเปิ้นว่าไว้ มีใจ๋ความว่า ถ้าบ่เลี้ยงแมวไว้ หนูนัก ถ้ามีแมวอยู่ หนูก๋ำจัดหนูคนเดียวมัน เฮาบ่ได้ใจ๊มันเป๋นอาหารของมัน หนูก็จะบ่ล่า บ้านใดบ่ฟังกำกั๋น ผัวบ่ฟังกำเมีย เมียบ่ฟังกำผัว จาวบ้านจาวจองบ่ฟังน้ำธรรมกำสอน ในศาสนาของตั๋วตี้นับถืออยู่ จะฉิบหาย เพราะใผบ่ฟังกำใผ หมู่นี้เป๋นต้น ป้อออกแม่ออกตังหลาย อดสาฟังไปเตื้อน้อยเตื้อน้อย บางอย่างจะบ่ว่าหื้อใผ บ่มีเจตนาจะใส่ร้ายว่าหื้อใผ ถ้าไปถูกหู เกิดความบ่ปอใจ๋ขึ้น ก็อดเอาไว้เหีย หรือว่าหมุนวิทยุไปฟังสถานีอื่นเหีย แล้วเฮาจะบ่ตุ๊กใจ๋ บางกำถ้ามันถูกอกถูกใจ๋ จวนปี้จวนน้อง ตลอดเถิงมิตรแก้วสหาย แนะนำหื้อเปิ้นฟัง เฮาก็จะได้บุญตวย ในบุญกิริยาวัตถุ 10 ว่า ธัมมัสสวนามัย บุญสำเร็จด้วยการฟังธรรม หมู่นี้เป๋นต้น เกิดบุญทั้งนั้น ท่านตังหลาย ก๋านสร้างความดี ก๋านสร้างบุญ ไปว่าเป๋นของยาก มันบ่ยาก มันง่าย มันยากสำหรับคนตี้บ่สร้าง บ่กึ๊ดว่าเกิดมาจาตินี้ อยากจะเป๋นคนดีตวยเปิ้นพ่อง มันยากสำหรับคนจ๋ำพวกนี้ อย่างเปิ้นอย่างเฮาตี้นั่งฟังอยู่ในขณะนี้ เป๋นเรื่องตี้บ่ยาก บ่จ๋ำเป๋นต้องก๋ำขันข้าวตอกดอกไม้ บ่จ๋ำเป๋นตี้จะต้องห่มขาวนุ่งขาว นุ่งจาใดก็ได้ ห่มจาใดก็ได้ นึ่งข้าวเป่าไฟอยู่ ฟังตวยไปก็ได้ หุงข้าวอยู่ ต๋ำน้ำพริกอยู่ หรือว่าจะก๋ำวิทยุเข้าไปห้องน้ำตวยก็ได้ ไม่มีปัญหาอะไรทั้งสิ้น สำหรับคนที่ต้องการความดี แล้วฟังธรรม ความดีคนดีทำได้ง่ายกว่าคนชั่ว ความชั่วทำได้ง่ายกว่าคนดี คนชั่วทำได้ง่ายกว่าคนดี การทำความดีก็ดี ความชั่วก็ดี ถ้าเฮาได้ยินคนอื่นว่า ความดีทำยาก ความชั่วทำง่าย บ่แน่เสมอไป ถ้าเฮาเป๋นคนดี เฮาบ่กล้าจะไปทำความชั่ว ถ้าเฮาเป๋นคนชั่ว ทำดียาก เหมือนตี้เกยเสนอไป ผัวใผบ่ฮั้ว เอาไปเลย อันเนี้ยคนชั่วทำได้ง่าย อย่างเฮาเป๋นคนดีนี่ เฮาบ่กล้าเยียะ กั๋วเมียเปิ้นฮู้ กั๋วเปิ้นจะแตกแยกกั๋น กั๋วครอบครัวจะบ่อบอุ่น กั๋วผัวตั๋วเก่าจะบ่ฮัก สารพัดอย่าง คนดีนี่ทำได้ยาก แต่คนชั่วนี่ปัดหมด ซามก้นบ่มีหางเอาหมด กั๋วใผบ่ฮู้ เมียเปิ้น คนดีทำยาก กั๋วครอบครัวเปิ้นแตกแยกกั๋น กั๋วจะเดือดร้อน กั๋วจะติดโรคภัยไข้เจ็บมาสู่เมียตั๋ว บ่กล้าทำ คนดีบ่กล้าทำความชั่ว สำหรับคนชั่วนั้นบ่เลือก จะติดโรคภัยไข้เจ็บ เปิ้นจะแตกจะแยกกั๋น มันทำได้หมด เปื้อหวังอย่างเดียว หวังสตางค์เปิ้น ทำงานแบบบ่ต้องออกเหงื่อออกไค หมู่นี้เป๋นต้น นั้นในพระพุทธศาสนาว่า ทำดีก็ทำง่าย สำหรับผู้คนต้องก๋านดี เกยกิ๋นเหล้ากิ๋นยามา ทะเลาะกับลูกกับเมีย ย้างเหีย ง่ายน้อยเดียว บ่ว่าใผตี้ไหน ตั้งแต่ 6 โมงเถิง 7 โมง ตุ๊ลุงจะได้นำเรื่องธรรมะมาเสนอหื้อปี้น้องผู้ฟังตังหลายฮับฟังกู้เจ๊ากู้เจ๊า สำหรับคนตี้เสนอเรื่องราวต่างๆ มา เป๋นต้นว่าสโลแกนกา ใค่หื้อตุ๊ลุงเตสน์ธรรมเมืองกา ใค่หื้อตุ๊ลุงเตสน์เรื่องนั้นเรื่องนี้กา ขอเมตต๋าไว้ก่อน วันหน้าตุ๊ลุงจะนำมาสนองความต้องก๋าน เพราะว่าเฮาเตสน์อันใดไว้ มันบ่ติดต่อกั๋น คนตี้เปิ้นฟังเปิ้นจะอัดเทปไว้ อัดซีดีไว้ มันบ่ติดต่อกั๋น มันก็เป๋นเหตุหื้อเป๋นบล็อตบล็อตแป๊ดไป เวลานี้ตุ๊ลุงก๋ำลังอธิบายเรื่องนิวรณ์ห้า แป๋ว่า นิวรณ์นี้แป๋ว่าธรรมกั้นจิตกั้นใจ๋ บ่หื้อได้หันคุณงามความดีหยังสักอย่าง เปิ้นปอดีไปแล้ว เปิ้นเฮียนจบไปแล้ว เปิ้นมีลูกแล้ว เปิ้นมีแล้ว ปอได้ดาวน์บ้านเป๋นหลังเป๋นหลัง ตึงตี้ตึงบ้านได้แล้ว เฮาก็ยังละเหเววนอยู่ ไปไหนบ่เถิงไหน เพราะว่ามีของบ่ดีมาบังคับจิตใจ๋เฮาไว้ ยังฮ้ายอยู่ ขัดใจ๋คนอื่นอยู่ ยังแกนต๋าคนอื่นอยู่ เพราะเฮามีของบ่ดีกั้นจิตกั้นใจ๋ไว้ ตุ๊ลุงได้อธิบายนิวรณ์ห้ามาเถิงข้อตี้สอง ข้อตี้นึ่งว่า มีฉันทะ คือความพอใจ๋ในอารมณ์ตี้ชอบใจ๋เป๋นต้น เรียกว่ากามฉันท์ ต๋าไปหันฮูป ติดในฮูป ทำหื้อก๋านเฮียนบ่สำเร็จ ปาก กิ๋นเหล้า เอายาบ้าเข้ากิ๋นตวย เมา เฮียนบ่สำเร็จ เพราะว่าไป ลิ้นไปสัมผัสกับรส หูไปฟังเสียงตี้ไพเราะ ฮูดังไปดมกลิ่นตี้ปอใจ๋ ลิ้นไปสัมผัสกับอาหารตี้มีรสชาติดี ทำหื้อเกิดความปอใจ๋ในรสชาติ ได้ยินเปิ้นเล่าไว้ว่า มีเศรษฐีแม่ญิงคนนึ่ง ได้อ่านหนังสือพิมพ์ว่าข้าวซอยเมืองเหนือเนี่ยอร่อย ข้าวซอยเจียงใหม่นี่อร่อย ลงทุนขี่เครื่องบิน ลุกภูเก็ตมาลงกรุงเทพฯ ต่อเครื่องบินกรุงเทพฯมาลงเจียงใหม่ ต่อรถแท็กซี่จากสนามบินเจียงใหม่ เซาะหาร้านข้าวซอย แล้วได้ยินข่าวว่าข้าวซอยตังฟ้าฮ่ามนี่ลำ เป๋นเจ้าเก่าเจ้าเดิม รถแท็กซี่ก็เอามาลงตี้ฟ้าฮ่าม ปรากฏว่าเจ้าของร้านเอาข้าวซอยมาหื้อต๋ามความต้องก๋าน ผ่อไปผ่อมาเลยบอกหื้อคนเสิร์ฟว่า ฉันต้องก๋านกิ๋นข้าวซอย ไม่ใช่บะหมี่ เพราะเส้นมันอย่างเดียวกั๋น คนขายก็บอกว่า อันนี้แหละบะหมี่ของคนเจียงใหม่ คนเมืองเหนือ เลยบ่นพึมพึมพำพำคนเดียว รู้อย่างนี้ไม่มาก็ดี เสี้ยงเงินก้าเฮือบินสองต่อสามต่อ ก้าแท็กซี่แถม มากิ๋นข้าวซอยถ้วยเดียว เพราะว่าพอใจรักใคร่ในอารมณ์ที่ชอบใจ มีรูปเป๋นต้น เสียงเป๋นตี้สอง กลิ่นเป๋นตี้สาม รสเป๋นตี้สี่ ต้องก๋านรส ก็เลยขี่เครื่องบินมาเถิงเจียงใหม่ ลุกภูเก็ตมา ยกตั๋วอย่างหื้อปี้น้องตังหลายฟัง ฟั่งเตื้อ ฟั่งเอาเวยๆ เตื้อ ประมูลงาน ได้งานแล้ว ทำหื้อเปิ้น เบิกเงินมาล้ำเข้า ล้ำกว่างาน เพราะใค่ได้รถเก๋ง ใค่ได้โทรศัพท์มือถือ เอาไปเอามา ปู๊ตื่น เพราะเอาเงินไปซื้อรถ อันเนี้ยเรียกว่าพอใจรักใคร่ในอารมณ์ที่ชอบใจ ตี้สุดมาเปิ้นก็ฟ้องก็ร้อง งานก็บ่ได้ทำ ต้องติดตารางตวยแถม บ่เถิงจุดหมายป๋ายตางสักกำ อันนี้กามฉันท์ สอง ตี้เสนอไปตะวาว่า ปองร้ายผู้อื่น ด้วยความพยาบาท ไปติดอยู่หั้นนะ พยาบาทอาฆาตแค้น แทนตี้งานจะรุดหน้าต่อไป ก่ำลังแค้นอกแค้นใจ๋อยู่ เก็บอารมณ์ไว้ มันเป๋นอารมณ์ตี้เน่า จะไปเก็บไว้เยียะหยัง หาสาระหาประโยชน์บ่ได้ ตอบซ้ายกั๋นไปซ้ายกั๋นมา บ่ฮู้จะจบสักเตื้อ ความดีตี้เฮาจะทำ เลยบ่บรรลุสักกำ เพราะเมาอาฆาตแค้น อย่างตี้ได้นำมาเสนอเรื่องเตวทัต ปอเถิงฌานแล้ว ฌานไปฌานมาได้แล้ว ยังบ่หายแค้นเตื้อ ในตี้สุดมา ก็ไปตกอเวจี บ่ได้เกิด รอถ้าพระอริยเมตไตรปู๊น อารมณ์แค้นนี่เป๋นอารมณ์เน่า อารมณ์บูด อารมณ์ตี้บ่ดี ในพระพุทธศาสนานี้มีธรรมแถมอันนึ่ง เรียกว่าก๋านหื้อ อารมณ์แค้นนี่นะ ถ้าเฮาอภัยหื้อคนอื่นเหีย จ้างมันเต๊อะ ตี้มันทำมาเพราะความบ่ฮู้ของมัน อภัยหื้อมันเหีย ในพุทธศาสนาเรียกว่าอภัยทาน ยกโต้ษหื้อกั๋นเหีย บ่ถ้าเก็บมาใส่อกใส่ใจ๋ สงครามกรุกุ่นตึงวันตึงวันนี้ เพราะว่าความเคียดความแค้น มีพุทธศาสนาเต้านั้น สอนหื้อละ หื้อปลงเหีย บ่เอามันละ บ่เคียด บ่แค้นหยังละ จึงเป๋นเหตุหื้อเฮาอยู่ตวยกั๋นได้ มีก๋านอภัยหื้อกั๋นเหีย ยกโต้ษหื้อกั๋นเหีย เป๋นก๋านทำบุญอย่างนึ่ง ในจิตในใจ๋ได้บุญอย่างมหาศาล เรียกว่าอภัย ลูกเต้าเฮาก็บ่ต้องเป๋นเวรเป๋นภัยกับกั๋น เมียเฮาเมียเปิ้นก็บ่เป๋นภัยกับกั๋น ผัวเปิ้นเมียเปิ้นก็บ่เป๋นภัยกับกั๋น สิ่งตี้แล้วก็แล้วไปเหีย น้ำลายอยู่ในปาก เฮายังลืนเข้าในคอได้ ถ้าถ่มลงไปแล้ว ปิ๊กเอามากิ๋นแถม บางเตื้อขี้เต้อ เขียวกึ้ยงุย ขอโต้ษเต๊อะ ก่อนเข้างาย เตื้อสดออกมา บ่มีตี้ถ่ม มุบมิบซุบซิบเข้าคอเหีย ก็แล้วไป ถ้ามันตกลงไปแล้ว เอาปิ๊กมากิ๋นแถม อันเนี้ยเรียกว่าบ่ถูกต้องละ อุปมาหื้อปี้น้องตังหลายฟัง เรื่องมันแล้วก็แล้วไป อภัยหื้อกั๋นเหีย อย่าไปเก็บความโขดความแค้นไว้ อันนี้ฮ้องกั๋นว่า อภัย อภัยทาน ความตี้อาฆาตแค้นซึ่งกั๋นและกั๋น เป๋นเหตุเหตุนึ่ง ทำหื้อเฮาบ่ได้หันคุณงามความดี บางทีไปปอยไปลาม ไปงานบุญงานกุศล ไปปะใส่คนตี้เฮาบ่ชอบ เลยบ่อยู่สักกำ บ่ถ้าเอาธรรม ฟังธรรมสักกำ บ่ถ้าเอาศีลเอาปอนสักกำ ไปหันใส่คนตี้บ่ตัดต๋า อันเนี้ยเปิ้นฮ้องกั๋นว่า ความถือโกรธ ความอาฆาต ความแค้น อย่าไปหื้อมันเกิดมี ตี้ใผตี้มัน เรื่องของใผของมัน คนเจื้ออี้ยังเป๋นคนดีบ่ได้เตื้อ จะบั่นทอนคุณงามความดีของเฮา บางทีเฮาไป เจ้าภาพเปิ้นเจิญไป บางทีเจ้าภาพอาจจะสงสัยว่าหมอนี้เป๋นจาใด บ่ฟังธรรมตวยกั๋น บ่เอาปอนตวยกั๋น ทำหื้อสงสัย เกิดความเคียดแค้นขึ้นแถม ปองร้ายขึ้นแก่กั๋น แน่จะเข่นจะฆ่ากั๋นตลอดเวลา กำไว้หั้นละ โยมตังหลาย เปิ้นอุปมาว่าเฮาเนี่ยตื่นขึ้นมา ลองก๋ำมือไว้สักเบื้องนึ่ง เบื้องซ้ายก็ได้ เบื้องขวาก็ได้ ก๋ำไว้หั้น มันจะฮู้สึกเป๋นจาใด ก๋ำไว้ตึงวันนะ วันค่ำ มันจะฮู้สึกเป๋นจาใดพ่อง มันจะปวด มันจะเจ็บ สารพัดอย่าง ถ้าเฮาป่อยเหีย เลือดเต๋มองค์มือ แดงปะลึ่ง เฮาก็สบายแล้ว ก๋านปองร้ายกั๋นก็เหมือนกับเฮาก๋ำไว้ เพราะทิฏฐิตั๋วเดียว มาเกิดมาเกิ่งเฮาไว้ จะทำความดีหยังทำบ่ออก ขอเมตต๋ากับต้านผู้ฟังตังหลาย พยายามปล่อยความเคียดความแค้น พยายามปล่อยก๋านปองร้ายซึ่งกั๋นและกั๋น ตี้แล้วก็แล้วไป ถ้วยใส่แก๋ง เมื่อเฮาจะกิ๋นแถมใหม่เฮาต้องล้าง อย่าไปเอาแก๋งเก่าขำไว้หั้น ถ้าเอาขำไว้หั้น เอาแก๋งใหม่เข้าใส่มันก็สกปรก เหม็นส้ม เหม็นบูด เหม็นเน่า อันใดตี้มันเป๋นของเสีย ของเสีย เอาฝังเหีย เอาขว้างเหีย น้ำกุกน้ำแก๋ง จะไปเอาปิ๊กมากิ๋นแถม มันเสียต๊อง บ่าเดี่ยวนี้เปิ้นเอามาแป๋งปุ๋ยชีวภาพ ยังใจ๊ก๋านได้อย่างอื่นอยู่ เพราะฉะนั้น ในธรรมนิวรณ์ธรรมเปิ้นกล่าวว่า ความพอใจรักใคร่ในอารมณ์ที่ชอบใจ มีรูปเป็นต้น เรียกว่ากามฉันท์ สอง ปองร้ายคนอื่น เรียกว่าพยาบาท อย่าไปพยาบาทอาฆาตแค้นกับใผ ตี้สุดมายังมีอยู่ ก็หื้อทำความเข้าใจ๋เหีย เมื่อทำความเข้าใจ๋ตกลงกั๋นแล้ว ปัญหามันบ่เกิดขึ้นแล้ว เพราะมันจะสืบเถิงลูก เถิงหลาน เถิงเหลน อาฆาตแค้นกั๋นไว้ ลูกเกิดมา ลูกต่อลูกก็บ่ถูกกั๋น เพราะป้อแม่บ่ถูกกั๋นมาก่อน เก็บอาฆาตไว้ ปล่อยวาง หื้อมันสบายสบายใจ๋ อย่าไปก๋ำมันไว้ จะไปกอดมันไว้ อย่างตี้ตุ๊ลุงว่า บางทีผิดกั๋นเมื่อใดเมื่อเบาละ ยังถามหาเปิ้นอยู่ มาตวยใผ มาคนเดียว ไอ้วอกนั้นมากา ยังถามหาเปิ้นอยู่ เนี่ย อารมณ์แค้น ปองร้าย ยังถามหากั๋นอยู่ นำมาเสนอหื้อปี้น้องตังหลายฟัง ได้พยายาม เอาศีลเอาธรรมเป๋นประมาณ หื้อมันถูกต้อง พระพุทธเจ้าแสวงหาโมกขธรรม เปื้อหื้อคนเฮาได้ป๊นจากความตุ๊กข์ ตุ๊กข์ตางก๋าย ตุ๊กข์ตางใจ๋ กำทุกกำตี้พระองค์แสดงออกมา เป๋นกำตี้เสนอหื้อคนได้ป๊นตุ๊กข์ อย่างพยาบาทคนเนี่ย อาฆาตคนแค้นคนเนี่ย ใค่หื้อคนยั้งเหีย มันจะได้ป๊นจากความตุ๊กข์นั้น ถ่มน้ำลายขึ้นฟ้า ตกใส่หน้าตั๋วเก่า มันบ่มีประโยชน์หยัง บัดถ้าเอาขึ้นตังบนแล้ว เอาลงตังลุ่มปู๊น ทับถมเหีย บ่ว่าจะเป๋นอะหยัง เจ็บแล้ว หื้อลบลายหายสูญไปเหีย อย่าไปกึ๊ดหามัน จะไปสร้างอาฆาตแค้น เป๋นโรคเก๊าท์ กิ๋นเครื่องในสัตว์บ่ได้ กิ๋นเป็ดบ่ได้ กิ๋นไก่บ่ได้ อย่าไปกิ๋นมัน ละเว้นเหีย เป๋นความดันสูง กิ๋นทุเรียนบ่ได้ น้ำต๋าลจะขึ้น เป๋นเบาหวานน้ำต๋าลจะขึ้น ก็อย่าไปกิ๋นมัน เว้นมันเหีย กิ๋นอะหยังบ่ได้ ฮู้ตั๋วว่ากิ๋นบ่ได้ ก็ยั้งมันเหีย บางทีเฮายังทดลองอยู่ กำเดียวเอาแถมแล้ว โรคเก่าเข้ามา โรคใหม่มาแทรก ฮ้ายเหลือเก่าก่อน เปิ้นว่าสูบบุหรี่นัก จ้างเป๋นโรคปอด จ้างเป๋นถุงลมโป่ง ก็บ่ฟัง ยังเป๋นทาสของมันอยู่ สูบอยู่ มีหลายคนแล้วก่ำลังทรมาน เป๋นถุงลมโป่ง สูบบุหรี่ขี้โยวันค่ำวันค่ำ เอาเมี่ยงเขายัดปากแถม ซึ่งมันบ่เป๋นคุณประโยชน์อาหารตางใดเลี้ยงร่างก๋าย เพราะว่าติดมัน เป๋นขี้ข้าของมัน บ่มีก็หา บ่มาก็เซาะ กิ๋นเหล้า ทำหื้อตับแข็ง ทำหื้อเป๋นโรคปอด ก็บ่ฟัง กิ๋นอยู่ บ่เว้นมัน ในตี้สุดมา โรคภัยไข้เจ็บเกิดขึ้นกับตั๋ว เสียเวลา เสียเงิน เวลาตึงตั๋วเองตึงคนอื่น เสียหมด ยังบ่ปอ บ่มีสตางค์ ไปลักครัวของคนอื่นเอาไปขาย เอามาซื้อกิ๋นเหล้า เสียสะปะสะปื้น เพราะเฮาบ่สละบ่วางมัน ป่อยมันต๋ามอำเภอน้ำใจ๋ มีหลายคนเปิ้นเล่าเสี้ยงตึงบ้านตึงเมือง ไม้ฮวกก๋อนึ่งก็บ่มี ไม้บงไม้สีสุก บ่มีสักก๋อ แล้วเอาหน่อไม้ไปขายหื้อเปิ้นต๋ามบ้านต๋ามจอง คนตี้ใค่อยากกิ๋นหน่อก็ซื้อของเปิ้น มันเอาตี้ไหนมา เกิดจากเป๋นทาสของเหล้า บ่มีเหล้ากิ๋น เลยไปลักไปจกของเปิ้น เอาไปซื้อเหล้าซื้อยา หมู่นี้เป๋นต้น ป้อแม่ปี้น้องตังหลาย ตุ๊ลุงนำมาเสนอเน่อ บ่ใจ้เอามาด่ามาว่าหื้อใผคนใดคนนึ่ง แมวบ่มี หนูล่า บ้านใดบ่มีคนจ๋าคนว่าจั้งฉิบหาย กั๋วปี้น้องตังหลายจะเดือดร้อน กั๋วบ่มั่งบ่มีสีสุขโดยเปิ้น คนใดฟังได้ก็ฟังไปเรื่อยๆ ฟังบ่ได้ก็จะไปเงี่ยงหูฟัง มันจะทำหื้อจิตใจ๋ของต้านบ่สะอาด จะมัวหมอง ดีบ่ดีก็จะมาจังตุ๊ลุง เฮาบ่หื้อใผจังใผ ตุ๊ลุงจะนำมาเสนอตึงวันตึงวัน 6 โมงเถิง 7 โมง ธรรมะยังแถมหลายข้ออยู่เน่อ นิวรณ์ห้าข้อ ได้ไปแล้วสองข้อแล้ว คือความพอใจ๋กับความพยาบาท บ่ทำหื้อคนเฮาหันคุณงามความดี ถ้าว่าเฮาตัดสองข้อนี้ออกไปเหีย เฮาจะทำอันใดอันนึ่งจะไปค้างไว้ เหมือนกับตี้เฮาว่าไม้สองต้อน ต้อนนึ่งอยู่ตางก๋าง ต้อนนึ่งอยู่ตางฮิม ต้อนใดจะเถิงปากน้ำโพก่อน ต้อนตางก๋างจะตอบว่าต้อนตางก๋างเถิงปากน้ำโพก่อน เพราะมันบ่ไปข้องไปค้างตี้ไหน ต้อนอยู่ตี้ฮิมมันไปค้างหั้นหน้อยนี่หน้อย บางทีอาจบ่เถิงก็ได้ เหมือนกับคนเฮาตี้จะเฮียนหนังสือกา ป้อจายไปเมาแม่ญิงเหีย แม่ญิงไปเมาป้อจายเหีย เกิดแต่งงานขึ้น บ่มีหยังสักอย่าง ก๋านเฮียนก็เลยลดลงไป บ่เถิงจุดหมายป๋ายทาง เฮียนหยังก็เฮียนแต๊ๆ อย่าไปข้องไปค้างหั้นหน้อยนี่หน้อย อย่าไปอาฆาตพยาบาทกับใผ ตั้งหน้าตั้งต๋าเฮียนไปเรื่อยๆ เฮาเป๋นตี้น่าเสียดาย รัฐบาลก๋ำลังไปอยู่โลดโลด มีคนอาฆาตพยาบาทเปิ้น ก็เลยคุกคักคุกคักอยู่ตี้นี่ เลือกตั้งผู้แทนก็ยังบ่สมบูรณ์เตื้อ เดือนตุลาจะได้ตั้งกับบ่ตั้งบ่ฮู้ ก็เพราะว่ามีคนอาฆาตพยาบาทกับรัฐบาล หาเรื่องเข้าใส่ติ๊กๆ งานใหม่บ่ได้ทำแล้ว เมาสะสางงานเก่า ซึ่งบ่มีเหตุบ่มีผล ความดีตี้ทำไว้บ่หัน ไปหันความดีตี้กึ๊ดว่าจะเป๋นความบ่ดี อันนี้ฝากกับปี้กับน้องตังหลายไว้ 6 โมงเกิ่งป๋ายแล้วเน่อ ใผตี้ยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ ลุกออกจากตี้นอนได้แล้ว 6 โมงเกิ่งป๋ายแล้ว เมื่อตะคืนนี้ได้ประกาศไปว่า ตุ๊ลุงจะเตสน์วันตี้ 18 ของเดือน ปรากฏว่าตางสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่ ภายใต้ก๋านนำของพระเดชพระคุณ ท่านเจ้าคุณพระเทพวรสิทธาจารย์ เจ้าอาวาสวัดพระธาตุดอยสุเทพ รองเจ้าคณะจังหวัดเจียงใหม่ฝ่ายเผยแพร่ ได้ยกเอากองคาราวานไปตั้งตี้วัดบวกคกน้อย ตุ๊ลุงเลยบ่ได้ออกสักกำ ตางวิทยุพุทธศาสนาจังหวัดเจียงใหม่โทรมาบอก ตี้ได้ประกาศไว้ ก็ขออภัยตวยเน่อ ถ้าวันใดถ้ามันตัดก็เป๋นอันว่าบ่ได้ออกกั๋น ทุกวันตี้ 3 และ 18 ของเดือน ถ้าบ่ตัดกับเปิ้นออกรถด่วนขบวนพิเศษ ตุ๊ลุงก็จะได้ออก ถ้าว่ามีตัดกับรถด่วนขบวนพิเศษ ตุ๊ลุงก็บ่ได้ออก วันตี้ 3 และวันตี้ 18 ของเดือน ของอย่างอี้มันบ่แน่นอน ตี้ประกาศไว้ก็ขออภัยตวย ปี้น้องตี้แนะนำตุ๊ลุงมา ขอเย็นๆ ไว้เน่อ ตี้แนะนำว่าหื้อสอนละอ่อนพ่อง หื้อเตสน์ธรรมเมืองพ่อง หื้อ เอากำตี้เสนอมา สโลแกนกา กำบ่าเก่า หน้าไหว้หลังลอก มาเสนอนั้น สักวันตุ๊ลุงจะเอาลง ยังอยู่กับปี้กับน้องตังหลายอยู่ แต่คืนนี้ฝนตกคืนฮุ่ง ถ้าจะนอนหลับม่วน บ่มีใผโทรศัพท์มาสักคน หลับไปติ๊กๆ เต๊อะเน่อ ถ้าบ่เจื้อนะ วันนี้ยังจะต้องทำงานอยู่เน่อ ออกทำงานอยู่ เปื้อเป๋นอาหารตางก๋าย ถ้าบ่เยียะเวียกเยียะก๋าน บ่ทำก๋านทำงานแล้ว บ่ฮู้จะเอาหยังมากิ๋น บ่ฮู้หยังมาใจ๊ บ้านเมืองบ่าเดี่ยวนี้ เปิ้นนิยมวัตถุกั๋น เรียกว่าวัตถุนิยม บ่ฮิบ่หา บ่ก๊าบ่ขาย บ่ทำก๋านทำงาน หรือทำก๋านทำงานฆ่าตั๋วเก่า หื้อระวังไว้เน่อ ฮัลโหล นมัสก๋านเจ้า เจริญพร โทรมาทักทายเจ้า เพราะว่า อ๋อ ก็บ่ได้หลับดีอย่างลำเดียวเนาะ มาทำงานแต่เจ๊า น่ากะ กราบนมัสก๋านนะเจ้า โอ้ งานคืองาน นอนคือนอน เปิ้นว่าคนเฮานี่นะ จั้งเป๋นทาสตั๋วเก่า หัวตั๋วเก่าดีอยู่แล้ว เอาหัวอย่างอื่นมาสุบ ฮัลโหล นมัสก๋าน โอ้ เจริญพร โอ้ บ่ได้ไป โทรไปเมินเนาะ ฮะ บ่ได้โทรไปเมินเนาะ เมินแล้วเนาะ บ่โทรมาเนาะ โทรมาแหละ นึกว่าจ๋ำเสียงบ่ได้ ฮะ ลุงจ๋ำเสียงบ่ได้ จ๋ำได้โต หรี่วิทยุหื้อน้องเหรอ วิเวกอย่า วังจิ้น อ๋อ วังจิ้น วังจิ้น ลุงจ๋ำเสียงบ่ได้ อ๋อ มันดังวิทยุดังโอ้ โอ้ โอ้อะ เอา ผมปิดแล้ว ผมปิดแล้ว อ๋อ น่ากะ จ๋ำเสียงได้แล้ว วังจิ้น ครับ ฝนตกก็หา ฝนตก นะ เดียวกั๋นเนาะ เดียวกั๋นเนาะ ตกซิๆ แหละ ครับ จะว่านักก็บ่นัก จะว่าน้อยก็บ่น้อย โบราณเปิ้นว่าฝนตกซิๆ นานเอื้อน หมาขี้เฮื้อนนานต๋าย โอ้ ยังบ่ได้กิ๋นข้าวงายกำเตื้อเนาะ โอ้ มาตั๊กมาตายกั๋นอี้ดีละ ดังไปเผียววังจิ้นปู้นเนาะ ครับ มันก็ผมต้องโทรไปเล่นรายการสารธรรมยามดึกของท่านพระครูปริยัติ โอ้ ดีแต๊ โทรไป ตุ๊ลุงบ่ได้ฟัง เจื้อตุ๊ลุงแบบนี้นะ ฮะ มาเปิด 7 วันอะ ฮะ เจื้อวัดตี้ตุ๊ลุงเล่าบรรยายไว้ก็มี แต่เอามาเปิด 7 วันอะ โอ้ ไก่ตั๋วนี้ขันม่วนแต๊ ใส่บ้านปื้นบ้านผมใช่ไหม ว่าแต่อี้เราให้คนอื่น โอ้ เจริญพรเน่อ เจริญพร แต่ว่าป้อหนานจูมาเน่อ โอ้ เอาลูกเอาหลานมา อะโหล ไหว้สาเจ้า หลวงพ่ออู้เถิงมาพอดีเนาะ แต่ บ่นานจะเล่าขวัญเนาะ มันก็เหมือนกับอี่ป้อกำแล้วเนี่ย นึกเถิงลูกเถิงเต้าก็มาเถิงกั๋นก็สิ ไหว้สา อันตี้เปิ้นขอมานั่นน่ะ มันเขามันมีอคติกั๋นอย่างล้ำไปเนาะ แม่นน่ะ จะไปว่าเขาไปตอแหลไปกั๋น ทะเลาะกั๋นแล้วกั๋นอย่างมันเหมือนใจ๋ อันเขาก็สั่งก็สอนไปก็เพื่อว่าเขาทำคุณงามความดีนะ คราวนี้มันคนตี้อู้กั๋นมาถามกั๋นมาเนี่ย มีหยังกับกั๋นเนาะ นะ แล้วก็จะมาขอเอาตุ๊ลุงมาเป๋นก๋างมันบ่ใจ้นะ มันใค่ว่าหยังคนนั้นเนี่ย มันอุเบกขาจัดดีน่ะ เขาก็ต้องไปเอิ้นหากั๋นคนนั้นคนนี้ แล้วมาฟังเนี่ย แล้วก็เอาปฏิบัติเอาคนเดียวนั่นเนี่ย จะหื้อตุ๊ลุงไปว่าคนนั้นคนนี้นะ มันจะบ่ได้นะ บ่ได้ใหญ่ มันบ่ได้ละเนาะ จ้ะ มาหาว่าคนนั้นมันบ่แต๊ มันมีอคติ มันมีหยังล่ะ ขี้ตอแหลกั๋นเนี่ย โอ้ มันบ่เอาละ แม่น เนาะ ต๋อนเนี้ยอย่างตุ๊ลุงว่าเนี่ย ทุกวันเนี่ย จริงๆ ว่าบ้านเฮาจะเจริญแล้วนะ เนาะ มันเจริญบ่ได้อะ มันมาติดกั๋นอยู่แล้วนี่ อคติกั๋น มีหยังอาฆาตมาดร้ายกั๋นเนี่ย นั่นแหละ ปองร้าย ปองร้ายกั๋นเนี่ย เดี๋ยวบ้านเมืองไปเจริญได้จะไดสักเตื้อ นะ มันก็เป๋นอันไปอะ ผมจะเชื่อผู้พิพากษาเท่านั้น ตำรวจผมไม่เชื่อ ว่า โอ้ อย่างอั้นล้ำเหลือ โอ้โห บ่เจื้อเจ้าบ้านผ่านเมือง ตำรวจทหาร ไปเจื้อใผเนาะ น่าเจ้า เมืองนี้ก็บ่ใจ้เมืองเฮาคนเดียว บ่ใจ้บ้านเฮาคนเดียว เมืองเฮาคนเดียว ฟังแล้วมันบ่ใจ้คนแต๊ดูนะ เหมือนละอ่อนน่ะเนาะ โอ้ มันยิ่งกว่าละอ่อนกั๋นนะ แม่นเนาะ ละอ่อนนี่เล่นกั๋นกำเดียวมันยังหายคนละ ตั้งแต่ตี๋กั๋นอยู่ก็เลือดดังไหลเนี่ย กำเดียวก็หายละ กั๋นได้ละ อันนี้ว่าโธ่ บ่ได้เยียะหยังกับกั๋นสักอย่าง มันลู่กั๋นเป๋นอำนาจ ลู่กั๋นเป๋นใหญ่เป๋นโต แล้วตั๋วจะทำได้ก็ จะทำเหมือนเปิ้นก็ อันนี้มันจะทำเหมือนเปิ้นก็ทำบ่ได้หรอก ตุ๊น้อยบ่เจื้อ เจื้อกับตุ๊หลวงตั๋วเดียวเอ๊ะ ไอ้น้อง ไปได้จะใดเนาะ มันก็ต้องจ้วยกั๋นนะจ๊ะ ปองร้าย เรียกว่าพยาบาท เจ้า บ้านเมืองเลยไปตึกไหนถึงไหน บ่ตึกไหนแล้ว มันก็บ่เนี่ย หมุนอยู่เนี่ย หมุนอยู่เนี่ยจ้ะ ก็อันน่ะ นิวรณ์เขากั้นจิตนั่นละ เจ้า มันก็เลยวนเวียนกั๋นอยู่เนี่ย บ่ก้าวหน้าสักเตื้อ อันนี้จะถอยหลังนำซ้ำเหมือนกั๋นเดี๋ยวเนี้ย มันไปไหนมันได้ โอ้ เนี่ยครับ ลุงไปบอกไปเขา เขาก็ได้ยินน่ะ เขาก็ฮับฟังเหมือนกั๋น เขาก็ได้ยิน แต่เขาบ่ใส่ใจ๋อะ แต่เดี๋ยวเนี้ย เอา หมู่ตี้เอาก็เอานะแกเน่อ หมู่ตี้เอาก็เอา ได้ มันนะ อันนี้เฮาทำเปื้อก่อเหรอ ลุงไปจึงไปบอกไปกล่าวไปนี่เปื้อก่อเหรอ เอาจากธรรมะธรรมโมไปบอกคือ มันต้องเปื้อฟังหื้อดี กึ๊ดหื้อดี แต่มันเป๋นธรรมะตึงนั้นน่ะ เฮามาเยียะกั๋นอยู่ตึงวันนี่ เฮาเป๋นเหมือนเป๋น มาเป๋นเรื่องจะอาฆาตบาดต๋ายกั๋นไปว่าสักเตื้อ เนาะ เจ้า ตุ๊ลุงบอกคือบอกเป๋นธรรมะหมดนั่นแหละ ก็น่าจะไปพิจารณากั๋นได้พ่อง บอกหื้อมันเบามันบางไปหน้อยมันก็ตึงดีน่ะ ตรงเตียวหนตางเนี่ย แต่สมัยก่อนหนตางกรีดเปิ้นยังเว้นกั๋นน่ะ บ่าเดี่ยวนี้มันบ่เว้นน่ะ โอ้ มันเนี่ยนะ อีแต๊นะ ตุ๊ลุง แต่จ๋ำเป๋นต้องเอาแต๊ๆ แถมนะ เฮาจะละ บ่บอกบ่กล่าวเขาก็ตึงบ่ได้ละเจ้า ตุ๊ลุงก็ก้อยบอกไปอะเนาะ ตอนนี้ก็หลายคน เปิ้นก็ดีใจ๋ตวย เดี๋ยวนี้เปิ้นนั่งอู้กั๋นนี่หลายคน ว่า โอ้ ป้อหนานเหย อันจะอู้กับตุ๊ลุงก็อู้บ่จ้าง ขอป้อหนานอู้เต๊อะ ว่า บอกเต๊อะ เปิ้นเนี่ย ยกมือไหว้ตวยเดี๋ยวนี้ อ๋อ ยินดีเน่อ เจ้า ไหว้สาธุเน่อ โชคดี บุญฮักษาป้อหนานเอ้ย เอากั๋นจ้วยกั๋นเป๋นกั๋นเต๊อะ อะโหล สาเจ้าตุ๊ลุง เจริญพร เอิ้งเจ้า ฮะ จากสารภีเนิงเจ้า โอ้ สารภียังเนิง เจ้า ไปรถด่วนขบวนพิเศษนะเจ้า รถด่วนขบวนพิเศษ เจ้า เป๋นใด นิมนต์ตุ๊ลุงก่อ ไปวันไหน บัดเดี่ยวนี้เปิ้นบ่นิมนต์ไว้ เปิ้นบ่บอกหื้อใผ แล้วก็เปิ้นบ่นิมนต์เตื้อ ถ้าจะอันรถด่วน มัน โบกี้มันถ้าจะลุละ เปิ้นบ่มานิมนต์ เนาะ บ่ได้ไปกะ บ่มีรายก๋านสักวันเตื้อ คืนเจ้าก็ไปเลย อ๋อ อันกะ เจ้า โอ้ ม่วนก่อ พอหาตุ๊ลุงมาหันนี่ โอ้ มาหัน ตะวานี้ตั้งใจ๋ว่าจะออกอากาศเนาะ เจ้า อ๋อ พอดีใก้ 8 โมงเปิ้นโทรมาว่าเปิ้นจะถ่ายทอด อ๋อ เลยจะไปก็บ่ตันละ แต่คืนนี้จัดเสียดายอะ เจ้า บ่ได้ไปสักกำ ยอด 20,000 ป๋ายตุ๊ลุง ฮะ ยอด 20,000 ป๋ายกะ ว่าอย่างนั้นความว่า ได้ยอด 20,000 ป๋ายเจ้า คนน่ะ เจ้า โอ้ นักแต๊เนาะ เอาเตี้ยนะเจ้า เจ้า เจริญพร สารภียังเนิง โทรมาอู้บ่ได้ ใค่หื้อมีปัญหานะ จะได้จ้วยกั๋นแก้ คนอื่นจะได้ยินตวย อะโหล อะโหล ครับ ไหว้สาครับ ตามปัญหาครับ ถามว่าเจ้าชายสิทธัตถะเสด็จออกบวชบรรพชาเวลาไหน ไปกับใผ ไปด้วยอะหยัง ก็ขอหื้อท่านผู้ฟังรายการนี้ได้ตอบนะครับ ครับ ขอบคุณครับ ขอบคุณครับ เจ้าชายสิทธัตถะ เสด็จออกบรรพชา เวลาไหน ไปตวยใผ เอาเยียะจาใดไป เจ้าชายสิทธัตถะเสด็จออกบรรพชา เวลาไหน ไปกับใคร เอาอะไรเป็นพาหนะ ตอบเร็วๆ เน่อ รับรองว่าลูกหลานตุ๊ลุงตอบได้ ฮัลโหล ขอนมัสการเจ้า เออ น้องป๊อปเจ้า น้องป๊อปเนาะ เจ้า นึ่ง เวลาไหน เวลาค่ำนั่นก่อเจ้า ฮะ เมื่อค่ำนั่นก่อเจ้า ลุกจากเมื่อค่ำไปหา เวลาหยังแถม เที่ยงคืนเจ้า เวลาเที่ยงคืนไปหาไหนแถม ไป เสียงอะหยังซ้อๆ ๆ ฝนตกเจ้า เออ ฝนตกบ้านน้ำต้น เวลาเมื่อคืนเนาะ เจ้า ไปกับใผ ไปกับนายฉันนะเจ้า เอาอะหยังเป๋นพาหนะ เอาหมาเจ้า หมาจื้อกันทกะ โอ้ เรียบร้อยเลย น้องป๊อปตอบหมดเลย ขอบคุณนะน้องป๊อปเน่อ เจ้า เก๋งกู้วันกู้วัน เรียบร้อยเลย ปางม่วงถามว่า เจ้าชายสิทธัตถะเสด็จออกบวชเวลาไหน น้องป๊อปตอบหมดแล้วเน่อ บ้านปางม่วง ฮัลโหล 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 เจ้า ตุ๊ลุงเจ้า เจ้า คนนึ่งนะ ตี้ฟังรายก๋านของตุ๊ลุงนะเจ้า ฮะ เจ้ากับคนนึ่งนะ คนดอยสะเก็ด ฟังอันรายก๋านของตุ๊ลุงอยู่นะเจ้า เออ เจริญพร เจ้า เจ้าก็ใค่หื้ออันตุ๊ลุงเอาอันเทศน์กำเมืองออกมาเจ้า ฮะ เทศน์ธรรมกำเมืองอะเจ้า เออ นั่นนะ ตุ๊ลุงเทศน์บ่ได้แล้ว เอาเทศน์ออกวิทยุนี่นะเจ้า เออ บ่ได้แล้ว เสียงบ่ดี บ่อด อ๋อ อายุนักแล้ว 73 แล้ว เจ้า เจ้า แล้วก็แถมอย่างก็ผ่อธรรมบ่หันที เจ้า มันจะว่าผิดไป ขัวผิดศีลผิดธรรม หื้อคนอื่นเทศน์เนาะ เจ้า คนอื่นก็ได้เจ้า เออ คนอื่นก็ได้เจ้า เออ ตุ๊ลุงเทศน์ เตโจญาโมว่านะ ใส่เทปนะ เจ้า มีตี้ทิพเนตรนั่นน่ะ เจ้า โอ้ ไปถามซื้อเปิ้นเต๊อะ อ๋อ เตโจญาโมนี่เน่อ เจ้า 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 ใค่ได้อันเทปอันนั้นตั๋วนี้นะฮะ เออ ธรรมเมืองนะ เจ้า เอาไปฟังคนเดียวเต็มตี้เลย โอ้ เจ้า เจ้า เออ เจริญพร หื้อตุ๊ลุงเทศน์บ่ได้แล้ว เอ้า วันนั้นไปเทศน์จ๊างเผือก เทศน์บ่ได้อะ เลยเอาคาถาเข้าใส่ฮะ ฮัลโหล สวัสดีครับตุ๊ลุง เจริญพร วันนั้นประหารตี้เขื่อนนั่นนะ น้องป๊อปก็ได้ตอบแล้วเนาะ เออ กับปี้อ้ายนั่นเปิ้นก็ตอบบ่ถูกนะตุ๊ลุง อะหยังก่อ เรื่องหยังก่อ เขื่อนอะหยังตี้บ่มีน้ำนั่นน่ะ อ๋อ เขื่อนบ่มีน้ำ ครับ เออ แม่งัด แม่งัดบ่ใจ้กา บ่ใจ้ครับ เออ เน่าเหียเนาะ บ่ใจ้ เฉลยเหียเนาะ ครับผม เออ เป๋นเขื่อนประตู๋บ้านนะครับ เออ เขื่อนประตู๋บ้านนั่นกา ครับผม ประตู๋บ้านตี้เข้านะ บ่มีน้ำแต๊ ครับ โอ้ เขื่อนประตู๋น้ำ ครับผม เออ ประตู๋บ้าน ครับ โอ้ ยินดีเน่อ ครับผม โอ้ เฉลยมาเยียะดีละ เออ ครับ เออ แต่คือตุ๊ลุงนำเสนอดาบคมไว้ในหัวคนหลวงไว้ในใจ๋กำเน่อ เออ ก็จะเย็นๆ ไว้ก่อนเนาะ ครับผม เรื่องนิวรณ์ยังบ่เสี้ยงเตื้อ ครับ วันหน้าเนาะ ครับผม เสยๆ ไว้ โสด ครับ เออ ครับ ไหว้สาครับผม เออ เจริญพร เสยๆ ไว้ โสด จะเอาว่าอยู่ เออ มันม่วนอกม่วนใจ๋เฮ้ย เฮากึ๊ดว่าคนแต่ก่อนนี่เปิ้นสืบจะต๋าก็อย่างเอี้ยนี่ ฮัลโหล ครับ ไหว้สาครับ ขอถามปัญหานะ เออ พระองค์กึ๊ดจาใดเถิงปอใจ๋ออกบรรพชา หรือว่าไปทอดพระเนตร อ่านอย่างก่อน ขอหื้อผู้ฟังตี้ตอบสักครั้งครับ เออ เป๋นจาใดพระพุทธเจ้าจึงต้องออกบรรพชา เพราะไปหันใส่อะหยัง ไปทอดพระเนตรเห็นอะไร พระองค์จึงตัดสินใจออกบรรพชา เรียกว่าสร้างบารมี เนกขัมมะบารมี ก๋านออกบวชนี่นะ จื้อว่าเนกขัมมะบารมีเน่อ ฮัลโหล นมัสการเจ้า เออ เปิ้นไปหันเทวทูตตังสี่ก่อ โอ้ ถูกต้องแล้ว หันเตวทูตสี่ มีหยังพ่อง มีเกิด แก่ เจ็บ ต๋ายก่อเจ้า เออ ไปหันเกิดนี่เปิ้นบ่หัน อ๋อ เฮาปากั๋นว่า เจ้า ไปหันใส่คนแก่ คนเจ็บ คนต๋าย ไปหันใส่ตุ๊เจ้า อ๋อ เออ สมณะ เจ้า กราบนมัสการไหว้สาเจ้า เจริญพร เก่ง ตุ๊ป้อว่า เก่งเน่อ เก่ง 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 เก่งแต๊ๆ ปรบมือหื้อเกียรติเลย ไปหันใส่สมณะ ฮัลโหล ตึงตันใจ๋แต๊ตุ๊ลุงนี่นะ ฮัลโหล ฮัลโหล เอ้า สวัสดีครับตุ๊ลุง เจริญพร โทรศัพท์ของตุ๊ลุงเสียงบ่ค่อยดีอะครับ ฮะ โทรศัพท์ของตุ๊ลุงเสียงบ่ค่อยดีอะครับ อ๋อ เปิ้นยังดีกั๋นฮะ มันโซ่ๆ ซ่าๆ อย่างใด หูฟังบ่ชัดเลยครับ เอ อ อันแหมเหมาะ ครับ อันนี้ฟังจากแม่ทาแม่นะครับ เออ โอ้ เปิ้นฟังแป๋วตี้ไหนตี้เบาฮะ มันบ่ค่อยซ่าครับ เออ อันกา เวลาเปิ้นนั้น เวลาคนนั้นโทรเข้ามาเนาะ เออ แล้วเขาบ่ปิดบ่านี่ บ่หรี่วิทยุอะ มันเสียงบ่ดังนะครับ เออ ถ้าอย่างใดทางสถานีช่วยปรับปรุงเสียงหน่อยนะครับ ช่วยแก้ไขเนาะ ครับผม เออ เจริญพรเน่อ กราบนมัสการครับ เออ ยินดีตี้เสนอมาจาอี้ ตุ๊ลุงก็ได้กะอู้อย่างเดียว ปรับปรุงวิทยุนี่บ่จ้างสักกำ เออ บ่จ้างสักอย่าง ตุ๊ลุงถ้าจะย้างก่อเน่อ ตั้งอกตั้งใจ๋ประนมมือขึ้นเน่อ เปื้อฮับปอน ยกมือไหว้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง